สบายดี สบายดีจ้าพี่น้อง สวัสดีสุขุสุคนจ้า สวัสดีตอนสายๆ นะคะ เพิ่งมาสังเกตว่า ดอกไม้มันแหย่เข้า บัดมันใหญ่ บัดมันสัดขึ้นมาแล้วมันแหย่เข้าไปข้างใน หัวมันสิให้ต้นไทรเกาหลีบ่ใหญ่ ก็เลยมาทำ กำลังว่าสิทาสีบ้าน ทาสีบ้านมันย่างมาพ้ออันต้นไม้มันเกลื่อนหั้นนะ แล้วมาสังเกตว่าเป็นแนวใด ว่าต้นไม้มัน ต้นนี้มันเริ่มลาม โอ้ย เห็นบ่ ต้นละ มันเริ่มลามเครือพี่น้อง มันลามเครือแล้วมันก็สิงามแบบนี้ พี่น้องจะเบิ่งความงาม งามแท้งามว่า ป๊า พี่น้อง ทั้งพุ่นก็เหลืองเต็มอยู่ โพดว่าดอกไม้ ไอ้ตัวที่มันซ้อนเข้าไปในหัวดึงออกมาพี่น้อง เพราะว่า ความงามของมันนะพี่น้อง จะเบิ่งเนี่ย ป๊า ใบเขียวงาม ต้นไม้ทุกอย่างที่นางปลูกสวยหมด เพราะว่า ป๊า ใบมันหั้นนะ เบิ่งเนี่ย ฝนที่ตกคนน่ะ พี่น้องเอ้ย ปลูกแล้วก็ได้มาคือมันออก มันงามโพด เฮาสิบ่ให้มันเข้าข้างในเด้ นี่ บางอันก็บ่หักแต่เอาม้วนออกมานะมันอ่อน อันมันงามโพดก็หักออก เพราะว่าบ่ให้มันเข้าไปงำไทรเกาหลีหั้นนะ มันให้มันออกดอกจังดอกว่า พอดอกอันนี้นี่ ดอกดาวเรืองน้อยนี่ บางคนก็เอิ้นดาวกระจาย ดอกต้นมันสิว่า สิเป็นพุ่ม เป็นพุ่มใหญ่นี่พี่น้องเห็นบ่ สิเป็นพุ่มใหญ่ เป็นพุ่มใหญ่แล้วก็ออกดอกมันจะออกเป็นม่วง โอ้ เห็นบ่ สังเกตง่ามันสิแตกออกทุกซอกทุกมุม มันสิเป็นพุ่มใหญ่งามแฮงพี่น้องเบิ่ง พู้น เดี๋ยวสิพาเบิ่ง ไป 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 พี่น้องเห็นบ่ มันกำลังเริ่มแตกยอด ต้นดอกอะเดนา ถ้ามันออกดอกนี่ พู้น ฮอดพู้น แฮงสิงาม เพราะว่ามันเป็นไอ้ต้นที่แบบดอกน้อยๆ แดงๆ งามเลย มันสิออกทุกข้อทุกมุม มันมักสิเป็นพุ่มใหญ่ พี่น้องเห็นบ่ เพิ่นสิเป็นแบบเป็นเครือออกมาแล้วเพิ่นก็เป็นฮากไปนำ เครือออกมาแล้วล้มลงใส่ก็เป็นฮากกินดินเบิด แต่ว่านางคือออกมาอยู่นอกพุ้นนะ นี่พี่น้อง มันก็สิเป็นพุ่ม ตรงนี้ย่างบ่ได้ เพราะจักหน่อยมันก็สิเป็นพุ่มเต็มเลยนี่ บ่อนเป็นแปดนี่ ขวาต้นดอกอันนี้มันสิพุ่มใหญ่ เห็นบ่ คือออกมา มันสิดอก มันสิพุ่มใหญ่ ดาวเรืองก็งามแฮงพี่น้องเอ้ย มัดแล้วก็ล้ม มัดแล้วก็ล้ม มันงามโพด ป้า ดาวเรืองเจริญรุ่งเรืองมึงนี่ นี่ นางน่ะคันออกมาเป็นยอด นางก็สิเป็นเครือ มันนางก็สิแตกสู่ยอดเด้ ดอกนางก็สิเป็นพุ่ม งามเด้ดอกอันนี้นะพี่น้องมึงนี่ เห็นบ่ เห็นบ่ มันสิเป็นพุ่มแบบ ป้า เห็นบ่ คือมันสิเป็นพุ่ม นี่ พุ่มเป็นโงนอยู่ เห็นบ่ ดอกมาก็สิเป็นง่า ก็สิเป็นพุ่มแบบนี้ กำลังเริ่มสิออกดอกแล้วได้นี่ อีกประมาณ 1 เดือน งามเบิด เอาสิมาเก็บดอกดาวเรืองแก่อยู่พี่น้อง เก็บดอกดาวเรืองแก่ขึ้นเนี่ย มันงามโพดแล้วพู้น งามเกิน เก็บดอกแก่ออก ให้มันอันนี้เนาะ เอาไปตากไว้ ตกลงบ่นาง ถ้าอ้ายแต่งตั้งเจ้าเป็นหวานใจ มัดตัวมันล้มขึ้นกันเด้อพี่น้อง ฝนจะมาอีกแล้ว ว่าสิทาสีบ่ทาดอก ย่านฝนตกห่ำพี่น้อง ฝนตกห่ำแล้วมันเป็นคราบเป็นก้าน ให้มื้อใดแดดๆ จังทา จังหวะทามาแล้วฝนตกห่ำฝนสาดแล้วตายแล้ว เป็นฮอยร่องน้ำฝนเนาะพี่น้อง พามาดูดอกดาวเรืองสวยๆ จ้า มื้อนี้ว่าสิเข้าไปในเมืองในจักหน่อยพี่น้อง ไปซื้อข้าวสาร ไปซื้อข้าวจ้าวมาไว้ แล้วก็เฮ็ดเวียกธุระเล็กน้อย ชวนนาตาลีไปนำบ่เนาะ พอได้มีคนเว้าก็แก๊กๆ แต่งตั้งเจ้าเป็นหวานใจ อย่าตัวกันเด้อคน ชวนนาตาลีไปนำบ่วะ พออันนี้เนาะ มีหมู่เนาะ เดี๋ยวนี้ไปไสแฮ่งก็มีจอกมีโจรหลายอยู่ จักนางสิไปหรือบ่ โทรหานางกัน พามาชมบรรยากาศพี่น้องจ้า ต้นไม้ข่อยกำลังงาม วังเช้านี่ก็แต่งกิ่งพุทรา ตื่นตั้งแต่เช้า พอ 6 โมงเช้า แต่งกิ่งพุทรา เมื่อวานนี่ฉีดฮอร์โมนให้มัน ฉีดฮอร์โมนให้หมากพุทรา เมื่อวานนี่ก็เจดสีผลิตนำ ก็พอบ่เหงานิดนึงพี่น้อง ดกอีหลีหมาก อันนี้มันขึ้นง่าอีกนะ มันเป็นพืชที่เป็นดอก เป็นหมาก เป็นดอกตลอดบ่พี่น้อง นี่ หมากตัวนี้กำลังใหญ่นี่ มันเป็นทุกฤดู แล้วข่อยก็บ่ฮู้ ข่อยก็เคย ข่อยหากะปลูก แต่ข่อยก็มักกินมันแซ่บ แล้วมันก็แตกง่าออกมานี่ เป็นดอก มันก็เป็นดอกต่อเด้พี่น้องนี่ เห็นบ่ เป็นดอกต่อนี่ นี่ ปุ้ย เอาฮอร์โมนมาฉีดให้เพิ่นก่อนแมลง ฉีดฮอร์โมนให้มัน ให้หมากมันดกหั้นเด้ ได้กินหมากต้นน้อยๆ นี่แหละเนาะพี่น้อง กินไปเรื่อยๆ ใหญ่ไปเรื่อยๆ บ่ต้องรีบใหญ่ก็ได้ กำลังแตกพุ่ม นี่ ออกดอกตรงนี้ ออกดอกสู่ง่า สมัครสิดกเลยในรอบนี้นี่ เหมือนมันแบบว่า ทุกฤดู ง่านี่ก็คือยาวขึ้น แต่ว่า ใส่เป็นพุ่ม เด็ดมันบ่ บ่เด็ดดอก ปะมันขึ้นในนั้นแหละ มันจะขึ้นก็ซ่างมัน หญ้าเอกมัน พอเด็ดแล้วล่ะก็บ่แตก คือตัวนี้ กำลังเริ่มออกดอกพี่น้อง นี่ค่อยเด็ดมัน เพราะมันหนา มันสัดแต่รถ มา อันนี้ก็หมากดกๆ นี่ต้นนี้ หมากดกแฮงต้นนี้นะ ต้นบ่แตกยอดขึ้น แต่หมากละดกๆ ตรงนี้ก็ ได้กินเสยเด้อพี่น้อง หมากดกเต็มต้น อันนี้จะเป็นลิ้นจี่ ลิ้นจี่จ้า ลิ้นจี่เมื่อไหร่จะเป็นดอกเป็นหมากคะ ลิ้นจี่กำลังแตกต้น อันนี้เป็นมะกอก มะกอกน้ำ พี่อยากคือมักแท้ต้นมะกอกน้ำนี่ ข่อยฉีดหลายเทื่อเด้อพี่น้อง ยังกะบ่อยู่ พี่อยากมักมัน เด็ดออกก่อน คือว่าแล้วมันหอมเนาะ รสสิบ่ใหญ่บ่เกิดที พี่อยากกิน ปูดแบบนี้บ่ซ่องสิใหญ่ดอก เด็ดให้มันออกใหม่พี่น้อง เอาไว้ เอาไว้เพี้ย ยอดเนี่ยจะเป็นเพี้ยเด้อ ยอดที่มันขึ้นตามลำมันนี่ มันกลิ่นมันแฮงเนาะ เมื่อวานนางฉีดฮอร์โมนหมากกะทัน ปีนี้เฮาบ่ให้สวนเฮาหกเลยเด้ ขึ้นหญ้าน้อยหนึ่งกะตัด ขึ้นหญ้าน้อยหนึ่งกะตัด เห็นบ่ ต้นนี้ นี่ หมากกะทันข่อยกำลังสิได้กินหมากแล้วพี่น้อง กำลังสิเป็นหมากแล้วจ้า นี่ข่อยตอนไปแล้ว นี่ กำลังออกดอก นี่ต้นมะพร้าว ตอนแรกปลูกนั่น มีแต่ด้วงกินด้วงกินเลย ว่ามันสิบ่ใหญ่พี่น้อง เห็นเด้ ใหญ่เลยเด้บัดนี้ ใหญ่เลย จะได้กินหมากแล้วบัดนี้ นั่นเด้ ใหญ่เลย ขยายใหญ่แล้วพี่น้อง เป็นต้นใหญ่แล้ว เซาเป็นแมงแล้วบัดนี้ มีแต่ยอดใบใหญ่ขึ้นใหญ่ขึ้น ป๊าด แต่ว่าใบพร้าวเขาบ่ให้ตัด เขาว่าให้มันสลัดเอง คันมันตัดแล้วมันสิหยุดการเจริญเติบโต นี่ หมากกะทันข่อย อันนี้เป็นหมากฮู เพื่อได้กินหมากปะไว้ เนี่ยกะทันปลูกใหม่ หมากนาวกับหมากใหญ่ๆ เลยพี่น้อง มะนาวก็ลูกเบ้อเร่อเลยนะ ยังกะบ่สู้หมากฮูข่อยดอก ผู้ดกงูนอยู่ อันเดทาสีรองพื้นแล้ว มันยังให้เป็นอันนี้ มันแห้งคักๆ ก่อนจังทาสีอันนี้ หมากนาวนี่หมากใหญ่ๆ เป็นตาน้ำหลาย ตาน้ำหลายเด้ ดกเลยพี่น้อง พุ่นน่ะ ดกเติบ มันหักต้นมันสัตว์มันใน เพี้ยอยากกิน เฮาก็พยายามดูแลอยู่ หน่อไม้ก็ออกหลาย กำแพงชั้นในนี่กำลังงาม งาม ต้นล่ำซ้ำนี่ครับ มันขึ้น มันเรียงไปนี่งามๆ นี่พี่น้อง นี่เห็นปะ มันขึ้น มันเรียงไปนี่งามเลยเนี่ย นี่ นั่งตัดแต่งกิ่งของเช้านี่ อยากให้มันสัดไวๆ ขึ้นท่วมหัวจั่งสิตัดให้ง่ามันก้างออกไปตามข้าง ประมาณท่วมหัว เฮ็ดข้างท่วมหัวพี่น้อง มันเป็นฮ่ม พุ้นแหละ ให้มันขึ้นอีกจักหน่อยก็จั่งเฮ็ดข้าง ท่วมหัวพุ้นแหละจั่งเฮ็ดข้าง เนี่ย ตัดแต่งกิ่ง แต่งกิ่ง อยากฮู้ว่ามันสิเป็นสายพันธุ์ใด แต่ว่าคันเป็นสายพันธุ์บ้านก็บ่ยาก เฮาก็ตอนเอา ตัดตูดออกแล้วก็ตอนเอา ตัดกิ่งออก เพราะเฮามีกิ่งหมากกะทันอันนั้นอยู่ น่าสิเป็นไอ้หมากกะทันก้านมันแดงๆ เป็นอันนี้หรือเปล่าวะ ที่เขาแชร์กันหมากดกๆ นะ แดงนี่ แดงอินดู พุทราพันธุ์แดงอินดู มันมีหนาม กำลังงามขึ้น อะไรก็กำลังสวยนะคะ ต้นมันกำลังใหญ่เด้ ใหญ่แล้ว พอเฮาแต่งกิ่งมัน ฝนลงเม็ดแล้วบัดนี้ ว่าสิเข้าไปในเมือง ความสวยงามจะเบิ่ง ต้นลำซำข่อย เมื่อวานนี่ข่อยขุยดินให้มันเมื่อวานนี่ ใส่เกาหลีกับลำซำ ขุยดิน ถ้าต้นลำซำห้าต้นนี่ใหญ่ก็สิงาม หนึ่ง สอง สองต้น สาม สี่ ห้า มันก็สิเป็นพุ่มเรียงกันเลย ซ้ายมาห้าต้นนะพี่น้อง น้องมันสิงามบ่ งามแท้แน่นอน แล้วมันก็สิงามแบบเห็นบ่ ต้นตัวมันใหญ่มันเรียงกันนะ งามเลย ดอกมะลิกำลังขาวเต็มอยู่ ต้นนี้เป็นพุ่มงามคัก นี่ ลำซำมันสิเป็นต้นประมาณนี้ มันสิงามเรียงกัน เพิ่นเนี่ย ด้วงหมากเด้อ นี่ต้นนี้งามสุดแล้ว มันใหญ่แบบนี้มันก็สิเรียงกันแบบนี้แหละ ต้นลำซำ เป็นสั้น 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 เรียงกันไป สิฝากบรรยากาศไว้ส่ำนี้ก่อนนะจ๊ะพี่น้อง ไปหาอาบน้ำก็ซักผ้าพร้อมสิ อันนี้ ตากผ้า สิตากอยู่ในบ่อนตากไปเด้ นี่ก็ส่ำนี้นะจ้า ขอบคุณทุกคนที่ยังติดตามจ้า